মূল্যবান আলোচনা পেশ করলেন ঐতিহ্যবাহী দ্বীনি শিক্ষা নিকেতন পতেঙ্গা ইসলামিয়া আলিয়া মাদ্রাসার সম্মানিত সাবেক অধ্যাপক জনাব মাহমুদুল হাসান সাহেবকে আজকের মাহফিল কমিটির পক্ষ থেকে মোবারকবাদ জানাচ্ছি। মোহতারাম হাজিরিন, আপনারা ইতিমধ্যে দেখতে পাচ্ছেন আজকের মাহফিলের প্রধান মুফাসসির, বিশিষ্ট আলেমে দ্বীন, আন্তর্জাতিক খ্যাতিসম্পন্ন মুফাসসিরে কুরআন। আঁই আজিয়া ফজরর নমাজ ন ফরি, কিন্তু আল্লাহ তাআলা আঁরে বেইন্যা ফজরর নাস্তা বন্ধ গরি ন দে। জোহরর নমাজ ন ফরি, দুঁড়িগার হানা বন্ধ ন গরে আল্লাহ। আঁত্তু শরম নাই, আঁই হাম ন গরিয়েরে হানা হাইতাম চাইর। কিয়ারত আঁরে হামল্লাই ডাইক্যে, হাম ছাড়া যুদি হানা হাই ফেলাই দে অয়, বড় শরমর হতা ইয়ান। মুসলমানরে এবাদতল্লাই বানাইয়্যে, কিন্তু ইতে এবাদত ন গরিয়েরে আল্লার রিজিক হাই ফেলার। ইয়ানল্লাই ইতাত্তু হনদিন শরম লাইগ্যে এ হতা হনো মাইনষত্তুন উনা ন যায়। ইতারে চেয়ারম্যানে মেম্বারে ডাইলে যায়, চেয়ারম্যান যিবা দেইন ন ফারে, এমপি যিবা দেইন ন ফারে, ইবা ডাইলেও যায়। কিন্তু হাইয়া আলাস সালাহ হইয়েরে ইতারে আল্লাহ ডাইলে ন যায়। এত কিছুর ফরে, এত নাফরমানির ফরেও যিবা আঁরারে দুনিয়াইত প্রতিটা হায়াত বাড়াই দের, শরীর সুস্থ রাহের, হানা বন্ধ ন গরের, ঘুম বন্ধ ন গরের, চাইরোডে এত বিফদ আফদ আছে দে ইনত্তুন আঁরারে রক্ষা গরের। খোদা ইবার নাম নিজে আল্লাহ রাইক্যে দে, আঁর নাম রহমান। কি নাম? রহমান। ইবা কাফেরল্লাইও রহমান, মোমেনল্লাইও রহমান। কাফেরল্লাই কিল্লাই রহমান অইতো? কাফেরে যিন গরের ফইল্যা সাতত ইতারে দুকি ফেলন আছিল। কিন্তু আল্লাহ তাআলা কাফেরর হানো নাফরমানির হারনে বন্ধ ন গরে, হারন ইবার নাম রহমান। আর মোমেন অলরে আল্লাহ তাআলা, মোমেন অল্লাই আল্লাহ তাআলা রহমান। হারন হনো উগ্গুয়া মানুষরে যে ব্রেইন আল্লাহ তাআলা দিয়্যে, ব্রেইন ইয়ানর হারনে ইতা খোদা চিনে। গরু মনিব চিনে, কুত্তুয়ায়ও মনিব চিনে। ইতা হনো কোরআন শরীফও ন ফরে, হাদিস শরীফও ন ফরে। কিন্তু মাইনষে মনিব ন চিনে। এই মনিব যে ইতা ন চিনের, আল্লাহ তাআলা এই মনিব চিনাইবাল্লাই বুলি 1 লক্ষ 2 লক্ষ পয়গম্বর আল্লার তরফত্তুন ফাটাইয়্যে। শুধুমাত্র বন্দা যেন দোজকত্তুন বাঁচি যায়, ইতাল্লাই খোদা ইবা মোমেন অলল্লাই রহমান। এই আয়াতত 31 বার আল্লাহ তাআলা উগ্গুয়া আয়াত হইয়্যে এই সুরাত মিজি। فبأي آلاء ربكما تكذبان। আঁরার দেশত একজনরে একজনে হয় দে, এতবার হইলাম ওডা আর হবার হইয়ুম? 30-31 বার হইলাম তোরে, ত যুদি ন ধরস দে অয়। আল্লায় হদ্দে, তোরে 31 বার হঅনর ফরও যুদি তোরে আঁই কোরআনর মর্ম বুঝাইন ন ফারি, আঁই রহমান দে ইয়ানর অবস্থান তোরে আঁই বুঝাইন ন ফারি, এলা তুই কেন গরিবি গস্স না? দুনিয়ার মিজে মানুষর সবচেয়ে বড় নেয়ামত কি? অক্কলত্তুন বড় নেয়ামত অইলদে আল্লার কোরআন। ইয়াত্তুন বড় নেয়ামত আর নাই। আঁরা তো মিন্নল্লা আর আল্লাহ নয় যে। আল্লাহ তাআলা সুরা ইবা দুনিয়াত নাজিল গরিবার সমত মাইনষে যেইল্লা গরি হয় এইল্লা গরি নাজিল ন গরে, এক্কানা বেশকম মিক্কা নাজিল গরি। الرحمن علم القرآن। ইবার নাম রহমান, বড়ই রহমান খোদা তিনি। علم القرآن, যিবা কোরআন নাজিল গইজ্জে, কোরআন শিখাইয়্যে। خلق الإنسان, মানুষ বানাইয়্যে। علمه البيان, হতা শিখাইয়্যে। হতা ইন এক্কানা মাথা ভুতরে চিন্তা গরি। আল্লায় ফইল্যা কি হর, আঁর নাম রহমান। আঁই মাইনষরে কোরআন শিকাই। তারফরে হদ্দে মানুষ বানাই। আল্লাহ ইবা রহমান, মাইনষরে শিকাইয়ে দে কোরআন। তারফরে হদ্দে কি? খলাকাল ইনসান, আঁই মানুষ বানাই। আইচ্ছা, দুনিয়ার মানুষ আইবার আগদি কোরআন শিক্কে নাকি দুনিয়াত আইয়নর ফরে কোরআন শিক্কে দে? বুঝন ন আইয়ের ফাঁল্লা ন দে। আঁরা কোরআন শরীফ শিক্কি দে উজুত্তা না কোরআন শরীফ শিক্কি দে দুনিয়াত আইয়নর আগে না ফরে? ফরে। তইলে আল্লাহত্তুন হঅন আছিল দে কি? আল্লাহ ইবা রহমান, ইবা বানাইয়ে দে ইনসান, দিয়ে দে শিক্ষা কোরআন। কিন্তু আল্লাহ তাআলা ফইল্লা সাতত হদ্দে, আঁই রহমান, আঁই মাইনষরে শিকাই দে কোরআন, তারফরে হদ্দে বানাই দে ইনসান। উল্ডা হঅর আল্লাহ। এরফরে হদ্দে আল্লামাহুল বয়ান, মাইনষরে আঁই হতা শিক্ষা দি। মানুষ দুনিয়াত আইয়নর ফর আগে কি কোরআন শিক্কে নাকি আগে হতা শিক্কে? ন মাতন কা? হতা শিক্কে। কিন্তু হতা শিকনর লই গিয়ে দে 4 নম্বরত, আর মানুষরে এলম দেওন আর কোরআন শিকনর লই আইস্যে দে 1 নম্বরত আল্লাহ। ঘটনা কি? আল্লাহ ছাড়া এইল্লা গরি আর কিয়া হতা হই ন ফারিবো। আল্লাহ তাআলা দুনিয়ার মাইনষরে লক্ষ্য গরি হঅর, দুনিয়ার মানুষ, তুই যে আজিয়া কোরআন শরীফ ইবা মত্ত ফাইয়স, মোসারত তুলিয়ের গু সাব্বি দুল জইম্মি, তুই জানস না ইবা কি নিয়ামত? তুই এক্কানা চোখ বন্ধ গরি চা চাই, দুনিয়াত হত ডইল্যা প্রাণী আছে, হত ডইল্যা প্রাণী। মাইনষর জিলফা ডঁর না গরুর জিলফা ডঁর? কিন্তু গরুর এত্ত জিলফা লইয়েরে গরু হতা হইত্যা না? আঁতির জিলফা আরো ডঁর। উগ্গুয়া তিমি মাছর জিলফা, নীল তিমি, ব্লু হোয়েল যিন হয়, ইবার উদে জিলফার ওজন অইলদে 7.5 টন, মন ন, টন। 100 টনর উগ্গুয়া ব্লু হোয়েল, নীল তিমির 7.5 টন অইলদে জিলফা। হতা হইত্যা না? এত প্রাণী আঁর ডদি। উগ্গুয়াই হতা হইন না। উগ্গুয়াই। তাইলে ফোয়ালে যারা ব্যাকরণ ফরে, প্রথম শিখে দে ভাষা কাকে বলে। অনে নাকি ন? ভাষা। তখন লেহে মানব জাতি তার মনের ভাব প্রকাশ করার জন্য বাকযন্ত্রের সাহায্যে অন্যের বোধগম্য যেই সব চিহ্ন বা চিহ্ন সমষ্টি উচ্চারণ করে থাকে, তাকে ভাষা বলে। বাকযন্ত্র হদে যিবাদি হতা হয় এরি। দাঁত আছে, জিব্বা আছে, কণ্ঠনালী আছে, তালু আছে, ঠোঁট আছে। কিন্তু মাইনষর ঠোঁটরত্তুন তো গরুর ঠোঁট, ন মাতন কা, আরো ডঁর। কিন্তু উগ্গুয়া জিনিসে তো হতা হই ন ফারে। অনে হনোদিন চিন্তা গরিগন না, এত গরু হাই ফেলাইলাম দে, হনোদিন ন হইল দে, বাজি আঁর ন জোয়ার আইস্যে। উগ্গুয়া শব্দ উচ্চারণ গরি ন। এত ছঅল, এত কুড়া হাই ফেলাইলাম দে, জিন্দেগিত ন হয় দে, আঁরে কা মারি ফেলর, এক্কা বাঁচা চল। এত বড় আঁতি, উগ্গুয়া আওয়াজ গরি ন ফারে। হন তো চিন্তা ন আইয়ে কিয়া? এই চিন্তা না আইস্তো না, মানুষ মানুষ অইতো। এহন তো মানুষ জানোয়ার। لهم قلوب لا يفقهون بها، ولهم أعين لا يبصرون بها، ولهم آذان لا يسمعون بها، أولئك كالأنعام بل هم أضل، أولئك هم الغافلون. আজান দিলে গরুও মসইদত ন যায়, ইতাও মসইদত ন যায়। গরু যেন ন বুঝে, ইতাও ন বুঝে। গরুও হাইবার সমত বিসমিল্লাহ ন হয়, ইতাও বিসমিল্লাহ নাই। গরুরে যদি অনে লাগাই দন দে, ইয়ান গিরিস্তর ধান, ইয়ান গিরিস্তর দুশমনর ধান, ইতে হনো ধান বাইছতো ন, হাইলে। মুসলমানরে লাগাই দিলে হালাল না হারাম, দোনান উয়ারে হাইলে। আল্লাহ হদ্দে তোত্তু চোগ আছে, চোগও হালাল হারাম ন চিনস, গরুত্তু চোগ আছে, গরুও চোগর হালাল হারাম ন চিনস। হান আছে, তুইও আজান ন উনস, গরুও আজান ন উনে। গরুর এত্তর হার্ট, ইবা থাগনর ফরও এর ভুতরে কোরআন শরীফ তো মুখস্থ নাই, কোরআনর ডর নাই, আল্লাহর ডর নাই, তোর হার্টও তো আল্লাহর ডর নাই। তুই হ চাই, তুই ভালা নাকি গরু ভালা? আল্লাহ হদ্দে গরু তোত্তুন বউত ভালা, তুই গরুত্তুন নিকৃষ্ট। হদ্দে আল্লাহ, আঁরে তুঁই এইল্লা গরি মাইনষর সামনে বেইজ্জত গরদ্দে, আঁরে মানুষ বানাইয়েরে, আঁই গরুত্তুন কেনে নিকৃষ্ট? হদ্দে গরু তো বেডা মিলাদুন্নবীত অইলে জোয়ারা যাইবো, তোরে তো মিলাদুন্নবীত জোয়ারা ন যাইবো। আর তোর হন ভক্ত তুই। আঁই রহমান দে তো বাঁচাই রাইক্কি দে তোরে। তোরেও চাইলে আঁই গরুর নান বোবা বানাইত ফাইত্তাম। বোবা মানুষ আছে না নাই বাংলাদেশত? তুই চাস না ইতার মিক্কা। ইতাত্তু জিলফও আছে, গলও আছে, দাঁতও আছে, বেগ্গিন আছে, মাও আছে, বাফও আছে, হতা হইত ন ফারে। গরু যেইল্লা বেঁ বেঁ গরে, ইতেও বেঁ বেঁ গরে। ছঅলে বেঁ বেঁ গরে, ইতেও বেঁ বেঁ গরে। তুই কেনে ফাইয়স তুই হইত না? তুই মাতিত কা ফারস? আর ইতে মাতিত কা ন ফারে? তিমি মাছে কুঁই দি মাতিত ন ফারের কা? তোত্তু তো হম ন হাই। উগ্গুয়া কুমিরর ফেডর মাঝে গোডা গোডা ঠইন গলাই দিলে ইন লত হজম অই যাইবো, হজম শক্তি এইল্লা মারাত। উগ্গুয়া সিংহর ফেডর ভুতরে দলা দলা মইষর আড্ডি গলাই দিলে ইন বেগ্গিন নরম অই যাইবো, শেষ অই যাইবো। গোস্ত ন, আড্ডি। তুই হনোদিন চিন্তা গইজ্জস না মোমেন? আল্লাহ হদ্দে আঁই রহমান, আঁই রহমান, আঁই রহমান। إنا عرضنا الأمانة على السماوات والأرض والجبال فأبين أن يحملنها وأشفقن منها وحملها الإنسان إنه كان ظلوما جهولا. অ দুনিয়ার মানুষ, এক্কানা মাথা দিয়েরে চিন্তা গর, কলব দিয়েরে এক্কানা গরি তুই নিজরে নিজে এক্কানা সংশোধন গর। আল্লাহর এই কোরআন ইবা, আঁই যেঁত্তে আমার কোরআনরে লইয়েরে দুনিয়ার মানুষ অলর মিক্কা ফাটাইবার আগদি আসমানরে ডাই হইলাম দে, আসমান তুঁই আঁর দেহান মিজে অক্কলত্তুন বড় সৃষ্টি। আমি কোরআনর মতো এত বড় নিয়ামত ইবা দুনিয়াত দিতাম চাই, তোত্তুন দায়িত্ব লওয়া ফরিবো, তুই আসমান এই দায়িত্ব পালন গরিবি, কোরআনর দায়িত্ব। إنا عرضنا الأمانة على السماوات والأرض. আসমানে হয় দে, আয় আল্লাহ তাআলা, আমার প্রতি তুমি এত বড় দায়িত্ব নইদ্দো। فأشفقن منها. আসমানে থরথর গরি হাঁফি উইট্টে। আসমানে এই সমত বুঝি ফেলাইয়্যে, আঁই এত্ত বড় অইলেও আমার ফক্কে কোরআনি দায়িত্ব ফালন গরন্নান সম্ভব ন। আল্লাহ, ন ফাইরগুম। على السماوات, আঁই দিলাম আসমানরে, এত বড় সৃষ্টিরে কোরআন দিলাম, এই কোরআনর দায়িত্ব ইবা তোত্তু লওয়া ফরিবো। أشفقن منها, ডরে হাঁফা আরম্ভ গইজ্জে। আল্লাহ দেহেদ্দে বেশি হাঁফের, বেশি ডরার। আল্লাহ জমিনরে হদ্দে তইলে তুই ল। আসমানে ন লয়, তুই ল। হদ্দে আল্লাহ, আঁই বদ্দা ন ফারে, আঁই ইবা ফাইরগুম না। জমিনেও ন ফারে। والجبال, আল্লাহ হদ্দে দুনিয়াত অক্কলত্তুন শক্তিশালী জিনিস অইলদে ফাহার। এ ফাহার তুই ল। বাতাসে গোডা দুনিয়ার বেগ্গিন শেষ গরি দিত ফারে, কিন্তু তোরে অত্তত্তুন টলাইন ন ফারে। যত কিছু অইবো। হদ্দে আল্লাহ, আঁরে বাতাসে টলাইন ন ফারে দে, কিন্তু আঁর ফেডর ভুতর দি বাইট্টা উন্দুরে গাত গরি উদ্দি যাই। আঁই জানি আঁই হইল্লা দুর্বল। আঁই বদ্দা ন ফারে, মাইজ্জা ন ফারে, আঁই কেনে ফারি? فأبين. শতানে أبين হইয়েরে শতান অই গিয়ে গই। এই তিন জিনিস أبين হঅনর ফরও শতান ন অয়, খোদার গজব ন অয়। হদ্দে কিয়া? হদ্দে وأشفقن منها, ডর গরি গিয়ে দে, শতানে বেয়াদবি গরি গিয়ে দে। দুনিয়াত অক্কলত্তুন বড় অফরাধ অইলদে গুনাহ গরিয়েরে অনুশোচনা ন থঅন। কি ন থাকন? অনুশোচনা ন থাকন। আদম আলাইহিস সালামও দোষ গইর্গি, শতানও দোষ গইর্গি। আদমে দোষ গরি হদ্দে, "ربنا ظلمنا", আয় আল্লাহ, আঁই বড় দোষ গরি ফেলাইয়ি। শতানরে হইয়্যে দে, তুই তো দোষ গইর্গোস, হত কি অইয়্যে দে, فبما أغويتني, সাম্মে দে আরো গইর্গোম। অনুশোচনা নাই। 30,000 ফোয়া আহত অইয়্যে, 2000 ফোয়া মরি গিয়ে গই, 900 ফোয়া আঁধা অই গিয়ে গই। তঅ হদ্দে কি অইছে যে? অনুশোচনা নাই। ইবা কি মাইনষর হাসলত নাকি শতানর হাসলত? হনো অনুশোচনা ন থাকে। আমার কি দোষ হইবো দে আরো? আমার অপরাধ কি? দোষ ন দেইবো। হাই দে। আসমানে ন লয়, জমিনে ন লয়, ফাআরে ন লয়। إنا عرضنا الأمانة। জমা মুতাকাল্লিমুস সিগা عرضنا। কিন্তু আসমানে হদ্দে আঁই আল্লাহ আসমানরে দিলাম, জমিনরে যাচিলাম, ফাআররে যাচিলাম। কিয়াই ন লয়, কিয়াই যেঁত্তে ন লয়, মানুষ দুঠেঙ্গা উঁইয়ত থিয়াই রইয়্যে। ইতাত্তুন আওয়াজ মাওয়াজ নাই। আতিক্কা আইয়েরে আল্লাহর সামনে থিয়াই থিয়াইয়েরে হানত মাথান বোয়াই দিয়ে। আল্লাহ হদ্দে, তোরে আঁই ডাক্কি না? উইতারারে হদ্দে আঁই দিতাম চাই। মানুষ আইয়েরে হদ্দে وحملها, মাজির সিগা, ইতা নিজে নিজে হান বোয়াই দিয়ে দে। ইতা নিজে নিজে হান বোয়াই দিয়ে দে। وحملها الإنسان। মানুষ আইয়েরে হান বোয়াই দিয়ে গরি। আল্লায় ন দে ইতারে। ইতা হান এনে বোয়াই দিয়ে দে। তে নিজে লইয়্যে দে, নিজে, নিজে, নিজে। বুঝা যার না হতা নাকি ন যার? আর সময় হতন দি দিন। মাইনষরে যাইচ্চে দে লইয়্যে দে না, নাকি নিজে নিজে যাই লইয়্যে দে? নিজে নিজে। وحملها الإنسان। আল্লাহ হদ্দে, إنه كان ظلوما جهولا। হেই, তোর বেআক্কল আছে না? তোর এইল্লা জালেম আছে না? কি লইয়্যে? ইবা কি জিনিস জানো না? আসমানে ন ফারে দে জিনিস ইবা, জমিনে ন ফারে দে জিনিস ইবা, ফাআরে ন ফারে দে জিনিস ইবা, ইবা হন তুই ফারর দে? এই যা, এক্কানা। বেয়াড়ার কথা বড়। যিবা অইন্যরে হষ্ট দিবার লাই জুলুম গরে, ইবা জালেম। নিজরে হষ্ট দিবার লাই যিবা জুলুম লয়, ইবার নাম জলুম। অইন্যরে হারাফ বানাইবার লাই যিবা হতা হয়, ইবা জাহেল। নিজরে নিজে বুদ্ধিহীন বা প্রমাণ গইত্তো যায় দে, ইতার নাম জহুল। ظلوما جهولا। আল্লাহ হদ্দে, নিজে নিজে এইল্লা কেনে শেষ অই গেলি গই? তুই ইবা জানো দে, ইবা হত্তর জিনিস? ইবা কি জিনিস? আসমানে জানে দে ন লয় দে না, জমিনে জানে দে ন লয় দে না, ফাআরে জানে দে ন লয় দে না, তুই কিল্লাই হান বোয়াই দিস যে? মাইনষে যেঁত্তে হান বোয়াই দিয়ে, ফেরেশতা অলে হাঁদা আরম্ভ গইর্গে, আরশ বহন গরে দে ইউনে। الذين يحملون العرش ومن حوله يسبحون بحمد ربهم ويؤمنون به ويستغفرون للذين آمنوا ربنا وسعت كل شيء رحمة وعلما فاغفر للذين تابوا واتبعوا سبيلك وقهم عذاب الجحيم। আরশ বহন গরেদে ফেরেশতাইনে হাঁদা আরম্ভ গইর্গে, ও আল্লাহ, এত বড় দায়িত্ব ইতা তো ফাইত্তো ন, মুনিবরে এত বড় দায়িত্ব হাঁদর তুঁইও দি ফেলাইয়্যো। ও আল্লাহ, ইনত্তু উগ্গুয়া বেহেস্তত যাইত ফাইত্তো ন, মুনিবরে লইয়্যে দে উদয় ইতাল্লাই তারে বেহেস্তর মালিক বানাই। আল্লাহ হদ্দে, জানস না ইবা কি লইয়্যস? বাফত্তু রাতি অসুখ অইয়্যে। হতা উনা যার না যে, ওঁরা চেতন আছন না? বাফত্তু রাতি কি দে? ন মাতন কা? অসুখ লাদ্দে, বুড়া মানুষ। জ্বর ফরেদ্দে ভাই, তুয়ান লাদ্দে, বাদ দেন ন। তো ফোয়া হদ্দে, "আবা, কেন লাদ্দে?" হদ্দে, "বাইচতাম ন, ফাঁলার উডা।" তো কিছু হাইতো মনে হর না বা? হয়, দুয়া আঙ্গুর আনিত ফারিবি নে, আমিরাবাদ যাই। অ বাজি, মাইনষর টইন বেগ্গুন উড়েদ্দে বা। বাতাসে গাছ বেগ্গুন রাস্তাত ফেলাই দিয়ে দে। নিলনে নোয়ারর, হন সমত হার টইন আইয়ের আঁর গেঁডি বেড়াই ফরে, মাথা বেড়াই ফরে, হনো হিসাব নাই। রাতি এক্কানা গরি তুঁই সবর গরো না, বেইন্যা আনি দিম। বুড়া মানুষ তো, কিছুক্ষণ বাদে আবার ইতাত্তু মনে হঅর। ফোয়া মাইজ্জা হদ্দে, আবা কি দে? হয় দুয়া আঙ্গুর দে, যাইত ফারিবি নে এক্কানা? হদ্দে আঁই বদ্দা ন ফারদ্দে, আবা ইন আঁই ফাইরগুম না। তুঁই আনে থইতে দেইন নে বারো। আঁই মরি গেলে তোঁয়াত্তু খুশি লাগে ফালা। হয় তইলে ন যাইস। 3 নম্বর গরো হইয়ে ওডে, দুয়া আঙ্গুর আনিত ফারিবি নি? হদ্দে আঁই বদ্দা মাইজ্জা কে যাইন ফারে, বা আঁই ফাইরগুম দে না। আঁর ফক্কে সম্ভব না। এতু আর ফোয়া যিবা দাখিল ফরিক্কা দিবো ইয়া, আগামী 2 মাস ফরে, 1 মাস ফরে, ইতার অহন আরাম ন হয়। ইতা যে তুইন্নি বদ্দা ন যার, মাইজ্জা ন যার, খুইল্লা ন যার, ইতা তাড়াতাড়ি এডমিট কার্ডর ফইসা দিল দে মাই, ইয়ান ফকেটত লই, ইতা এনে লাডি উগ্গা লইয়েরে বাইরে দরজান ঠেলিয়েরে। ঘন্টা 2 ঘন্টা ফরে তুয়ান এক্কানা এক্কানা কমি আইস্যে দে, সাইড দন্ন দরজা বাইর গর। হদ্দে ইবা হল্লে? হদ্দে আঁই তো ঘুরাইয়ে। হডে গেইয়্যো তুই? হদ্দে বা আঙ্গুর আন্নি তো। কি আইন্যে দে? আঙ্গুর আইন্যে। কি আঙ্গুর আইন্যে দে? ফলানির ফোয়া, দশানির ফোয়া। তুই তো আজিয়া আঁরে হালি, তোরে হনে হইয়ে দে আঙ্গুর লই যাইবাল্লাই? গালিগালাজ দি ইতার মার উদ্দো গরি গালিগালাজ শুরু গরি বুড়িয়ে। আইচ্ছা, যিউনে ন যায়, গাইলিও ন হাদ্দে না গেইয়ে দে ইবা হাদ্দে? ন মাতন কা? বুড়ির উদ্দে গাইল দেদ্দে। বুড়ি দুঁরি আইস্যে। হয় তুঁই কি গাইল দদ্দে? তোর ফোয়ার হান্ড চা, ইতা তো আঁরে আজিয়া হাইয়্যিল। ইতা যদি আজিয়া মরি যাইতো গই, হালিয়া ফরিক্কা, ইতারে যাইতাম হই নাই। ইতা কিল্লা মইত্তো গেইয়ে দে হ, ইতারে হনে হইয়ে দে হ, কেনগরি হ। তুই এই ফোয়া কিল্লা জনম দিস হ। আল্লাহ, আল্লাহ। বুড়িয়ে হয় দে, বুড়িগেত্তে বড় গাল খারাপ। তোঁয়ার এত্ত এত্ত নলা নলা তিন্ন ফোয়া ন যায়, তুঁই ইতারারে কিছু ন হঅর। আঁর ফোয়া যাই তোঁয়ার লাই আঙ্গুর আইন্নির, তোঁয়াত্তু তো আঁর ফোয়ার লাই দোয়া ন গরন আছিল, গাইল দন আছিল না। তুঁই কি হঅদ্দে? হদ্দে গাইল দিদ্দি ন, আঁর হইজ্জা ফঅর গরি ফেলাইয়ে দে, আঁই মুখদি কি বাইর অর ইয়ান হই ন ফারিদ্দি। আঁর ফোয়ায়ে এই হাম কেনে গইল্লো, তারে ন হই দে আঁর মঅতর বিছানাত এইল্লা হাম কেনে তা গরিত্তে। ইতাল্লাই আঁই তারে আদরর ঠেলায় হতাবাত্তা ইন হইদ্দি। হ, তুঁই এক্কানা আত তুলি আল্লার হাঁছে আঁর ফোয়ার লাই এক্কা দোয়া গরো। আঁর ফোয়ারে যেন আল্লায় বাছা বানাই ফায়। ন যাই দে ইউনে গাইল হাদ্দে না গেইয়ে দে ইবা হাইদ্দে? আল্লায়ও হদ্দে, আসমানরেও ন দি গাইল, জমিনরেও ন দি, ফাআররেও ন দি। মানুষ যিবায় আইয়েরে লইয়ে ইতারে হইদ্দে, إنه كان ظلوما جهولا। এত বেকুত্তা হাম কেনে গইল্লি? এত জাহেল কেনে? এত জালেম কেনে তুই? ন ফারিবি they in লইলি কেনে? ফেরেস্তা অলে হাঁদের, আল্লাহ তাআলা, তোঁয়ার এত বড় হাম গরি দিয়ে আল্লাহ মানুষ, তুঁই ন হঅ ইতা লইয়ে দে। ইতারে তুঁই এইল্লা গরি বকর কা আল্লাহ তাআলা? ইতারে মাফ গরি দঅ না মুনিব। তুঁই ইতারে রহম গরো না। আল্লায় হদ্দে, আঁই ইতারে বকিদ্দি, ইয়ান আঁর গোস্সার বকা ন, আঁর রহমতর বকা উচিত। মাইনষত্তু ফুছার লঅ, তুই ইয়ান ফারিবি, এই নিয়ত গরি লইয়্যো না, হদ্দে না। তুই যিয়ান আসমানে ন লয়, জমিনে ন লয়, ফাআরে ন লয়, তুই কিল্লা লইয়্যোস? হদ্দে আমার আল্লাহ তাআলার এত বড় নিয়ামত ইয়ান লইয়েরে যেঁত্তে আল্লাহ তাআলা থিয়াই থাইক্কি, জমিনও ন লর, ফাআরও ন লর, আসমানও ন লর। আমার আল্লার চেয়ারা হালা অই যাইবো নে হন আঁত্তু ডর লাইগ্যে, ইতাল্লাই ন ফাইরগুম দে জাননর ফরও হান্নান বোয়াই দি দি। হান বোয়াই দি দে। তুই ফারিবি না? হদ্দে না, ন ফারিগুম তো। তো আল্লাহ, তুই এরই ইবা লইয়ে দে, কেন গরিগুম? আল্লার চেয়ারা উজু চাই, আঁই গোলাম থাইরে কেনে আল্লাহ তাআলার নিয়ামতর ভার ন লইয়ুম, ইতাল্লাই হান বোয়াই দি। ফেরেস্তা অলে হাঁদি হাঁদি হয়, আল্লাহ, আসমানে জমিনে ফাআরে কিয়া ন লয় দে ইবা? বান্দায় যেঁত্তে লই ফেলাইয়ে, মোমেনে যেঁত্তে লইয়ে, বুড়িয়ে যেইল্লা হইয়ে আঁর ফোয়ারে তুঁই দোয়া গরো না। ফেরেস্তা অলে আরশর গুত্তি ঘুরি ঘুরি দোয়া গরের। ربنا وسعت كل شيء رحمة وعلما। এলম দি রাজত্ব চালদ্দে নয় না, রহম দিয়েরে রাজত্ব চালদ্দে নয় না, তোঁয়ার নাম রহমান নয় না? আয় আল্লাহ, দুনিয়াত কেয়াই ন গরে দে হাম ইয়ান যেত্তে মাইনষর ফোয়ায় গইর্গে, মাইনষে গইর্গে, তুঁই এই মাইনষরে এক্কান বড় গরি রহমত গরো না, তার মর্যাদা বাড়ো না। আল্লাহ হদে, এমন বাড়া বাড়াইয়ুম দে অ ফেরেস্তা অল, দুনিয়ার মিজে কেয়ার লাই ন লাগিবো দে এইল্লা দিয়ুম। হদে আল্লাহ কি দিবা দে হঅ না, হদে আল্লামাহুল বয়ান। দুনিয়ার মিজে কেয়ারে হতা হইবার যোগ্যতা ন দি, ইতা যেত্তে আঁর কোরআন লই ফেলাইয়ে, দুনিয়ার মিজে ইতারে মাতনর উদ্দা হতা হইবার যোগ্যতা দান গইল্লাম। আল্লামাহুল। তইলে আজি হতা হইবার যোগ্যতা ফাইয়্যে দে কিয়র হারনে? ন মাতন কা? কোরআন লই দে। আসমানে কোরআন ন লয় হতা হই ন ফারে, জমিনে কোরআন ন লয় হতা হই ন ফারে, ফাআরে কোরআন ন লয় হতা হই ন ফারে, সমুদ্রে ন লয়, তিমি মাছে ন লয়, কুঁইরে ন লয়, গরু ন লয়, কেয়াই ন লয়। আল্লাহ হদে তুই যেত্তে লইয়স, তোর জবানদি আঁই হতা ফুটাই দিলাম। যা, সুবহানাল্লাহ, এত নিয়ামত আর কি। হতার নিয়ামত ফাইয়্যো, তইলে হতা হঅনর নিয়ামত ফাই দে কিয়র উছিলায়? তইলে কোরআনর ফিছদি বাঁশ দিবা উগ্গা উগ্গা। আল্লাহর আইন চাই হইলে, কোরআনর আইন চাই হইলে, কোরআনি শাসন চাই হইলে, ইতারা নাইরকল কোরআনে দিয়েরে গালর মিজে হোরার ফান লাই এন গরি গরি। আছে না এইল্লা? তুই যে আজি বক্তৃতা দিলি, হতা হর, সংসদত দর, অডে দর, অডে দর, রাস্তাত দর, মাইকত দর, হতা ইবা ফুইট্টে দে কি হারনে তুই হইত ফারস না, কোরআনর উছিলায়। তই তোত্তুন গোডা দুনিয়ার হতা বেগ্গিন কি কোরআনর ফক্কে হওয়া ফরিবো, নাকি কোরআনর বিফক্কে হওয়া ফরিবো? তুই তো কোরআনর বিফক্কে হতা হইলি দে। তুই স্লোগান কোরআনর বিফক্কে দিলি দে। আমার ভাই, তোমার ভাই, বোতল ভাই, বোতল ভাই। তোর মাত ফুডাইল দে তো কোরআনে না। তোর তো হঅন আছিল দে তো আল কোরআনর আলো। উ তো ঘরে ঘরে ন, সংসদে। ইয়া হদে জঙ্গি। তোর গাল আল্লাহ রাইবো না, দুকি ফেলাইবো না, ন ফেলাইবো না গাল ইয়ান? يوم تقلب وجوههم في النار. يوم تقلب وجوههم في النار. বাজি ফেলাইয়ুম গাল দোনান। মাছ ইন্দে একবার বাজিলে হই মাছ, আবার উল্টে দিয়ে আর ডরে বাজে। আল্লায় হদে জাহান্নামত গাল একবার বাইজ্জুম, ইন্দে বাজা অইলে আর একবার বাইজ্জুম। হদে আল্লাহ এইল্লা হষ্ট দিবা দে, হদে এই গাল দিন নে তুই কোরআনর বিফক্কে হতা হইয়্যস যে, এই গালর ভুতরত্তুন ভাষা বাইর অইয়্যে দে কোরআনর হারনে না, কোরআন লইলি দে না, এই কোরআনর বিফক্কে, এই কোরআনর আইনর বিফক্কে, এই কোরআনর শিক্ষার বিফক্কে। গোডা 17 বছরত, গোডা বই, স্কুল, কলেজ, মাদ্রাসা চঅগই, উগ্গা বইত আল্লাহ নাম লেহা নাই। হনো মিক্কা? তুঁই কি কোরআন লইয়্যো দে? তোঁয়ারে নাইরকল কোরআনে মারন আছিল দে। ইতাল্লাই আল্লাহ তাআলা আর রহমানর ফরে আল্লামাল কোরআন হদ্দে 2 নম্বর। হদে আল্লামাল কোরআন কিল্লা হইয়্যি, হদে কোরআন লবি বুলি হইয়্যে যেই আল্লামাহুল বয়ান, হতা শিখাই দে, আর ন শিখাইতো। আর ন মানুষ উদ্দা ন ফাটাইতাম। খলাকাল ইনসান ইয়ার ফরে হদ্দে ইতাল্লাই। তোরে বানাই দে কোরআন লইয়্যে যেই, তোরে হতা শিখাই দে কোরআন লইয়্যে। এত বড় বড় বক্তৃতা, 3 ঘন্টা বক্তৃতা দিয়ে দে ভাই। উডিয়েরে এন হইয়্যে, আমি স্মরণ করছি বিশ্ববিখ্যাত অমুককে, সূর্য সেনকে, প্রীতিলতাকে, আমার বাবাকে, ওনার বাবাকে, জগতের বাবাকে, সংবিধানের বাবাকে, হত ডইল্লা হতা হইয়্যে, ইতার গালদি বাবা, থাবা, ইতার মার নেক বেগ্গুনর নাম বাইর অইয়্যে, কিন্তু আল্লাহর নাম। তুই গাল ইয়ান উচ্চারণ গরিবার ক্ষমতা ফালি হত্তুন, কোরআন লইলি দে না। এদিন চিল্লারি। يوم تقلب وجوههم في النار يقولون يا ليتنا أطعنا الله وأطعنا الرسولا. হায় রে, আল্লাহর হতা মাইনতাম, কোরআনর হতা মাইনতাম, রসুলর হতা মাইনতাম, আজি এ গাল ন বাইজতো, দুজকত মিজে বাজানি ন অইতো। এই জোয়ান ফোয়া, মিছিল গইল্লে হার নামে মিছিল, হাল্লাই গরা ফরিবো দে? আল্লাহ। হার আলো ছড়াইবার লাই? আল্লাহর কোরআনর আলো ছড়াইবার লাই। আল্লাহ ইবা যেত্তর মালিক, গোডা দুনিয়া আল্লাহর, এডে বেগ্গুয়া আল্লাহর কোরআনর আইন প্রতিষ্ঠার লাই হাজ গরা ফরিবো। তুঁই কোরআনর বিপক্ষে যাইবা। সংসদত থিয়াই কোরআনর বিপক্ষে হতা হইবা। রাষ্ট্রত কোরআনর বিপক্ষে, মাদ্রাসাত কোরআনর বিপক্ষে, ইস্কুলত কোরআনর বিপক্ষে। আর আঁরার মৌলবীর মাথা তো বেগ্গুন শেষ অই গেইয়ে, টেক্কা দি দিয়ে নর। হদে কেনে শেষ অইয়ে দে? যে হনো ইস্কুলত যন, মাদ্রাসাত যন, মক্তবত যন, দেইবান দে অনর মাথার উদ্দি উগ্গুয়া মাইয়াফুয়া, উগ্গুয়া মরতফুয়া, এইল্লা চিত অই তিয়াই রই। শরম লগ গেইয়ে দে জাতিত্তে, মাথার উত হারো তুইল্লুম ইয়ান ন জানে। তাইলে হনো আইন চালাইন ন ফারিবা, কোরআনর আইন ছাড়া। মিছিল কিয়ার ফক্ষে গরাইন ন ফারিবা, আল্লাহর কোরআনর ফক্ষে ছাড়া। হনো ফক্ষে থাইন ন ফারিবা, আল্লাহর কোরআনর ফক্ষে ছাড়া। আর না হবর আছে তোর গালর। ইতাল্লাই আর রহমান আল্লামাল কোরআন হদ্দে। যদি কোরআন ন শিকি বুলি হতি, কোরআন ন লতি, খলাকাল ইনসান, মানুষ ন বানাইতাম, আল্লামাল বয়ান, তোর গালর হতা বাইন। তুইও কুত্তা অতি, তুইও গরু অতি, তুইও ছঅল অতি, তোরে ডাইলে মেঁ হইতি, তোরে ডাইলে আম্বা হইতি, তোরে ডাইলে ঘ্যাঁ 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 করতি তুই। কুত্তা তুই। কোরআন লইয়েরে কেনে কোরআনর বিপক্ষে হতা হইলি? কোরআনর হতা হইলি, 50 বছর, 52 বছর কোরআনর হতা হই, ইবারে ডাহদ্দে মৌলবি জানা গরিবে, কোরআনর ফাকি জানা গরিবে। তুই আল্লাহত্তু আঁরাইত ফারিবি নাকি? দুনিয়াত আঁরাইন ন ফারর বেডা, আল্লাহত্তু হত্তু আঁরাইবি? দুনিয়াত ন দেহ, এক্কু বাদে মানুষ, এক্কুত্তরে মন্ত্রিত্ব গরিয়ে, এক্কুত্তরে উপদেষ্টা, এক্কুত্তরে রিজার্ভ হাবি লইয়ে, এক্কুত্তরে ব্যাংক হাবি লইয়ে, এক্কুত্তরে টিঁয়া ফাচার গরিয়ে। যেহেতু দুনুয়া সমুদ্রর মিজি ফুলিশে ধরি উগ্গুয়ারে, ইবারে ধরি লইয়ে, ইতে হদ্দে আঁরা হাইল্লা গাই কেনর, উইবারে উদ্দা নেও না। আহেরত বাদ দে বেডা, দুনিয়ার হতা চা। হদে এডে তার কিয়ারে ন দেইলাম, হদে দাড়ি ছাড়া উগ্গুয়া ন দেহ না, হদে ইবা হন, হদে ইবা এরে দরবেশ। হইয়ে না, নাকি ন হয়? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, কি হদ্দে? দরবেশ ইবাত্তু তো সাদা সাদা লাম্বা লাম্বা দাড়ি আছিল। হদ্দে মারি দিয়ে দে। হদ্দে কিল্লাই? হদ্দে ডরে। ফুলিশে হদ্দে ইবা তো ফুলিশ অইলে মুসলমানর ফোয়া। হদ্দে লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এইল্লা রসুলর সুন্নত ফেলাই দিয়ে দে। হদ্দে দাড়ি তো বেডা সুন্নত, কিন্তু জান বাঁচন তো। দুনিয়াত আঁরাইন ন ফারর নি, আখেরাতত থাইতে। আল্লাহ বেউনরে ধরি ফেলাইবো, উগ্গুয়ারে রাইখতো ন। কি অসুবিধা অইতো নাকি? ও ভাই, এডে স্টেজত বেশি মানুষ কে উডাইলে, বউত মানুষ আইলে ফরিয়েরে দুনিয়াত্তুন গেইয়ে দে এইল্লা বউত আছে। আছে না নাকি নাই? আর মাইনষর নাম কেন বাজে হাউয়া তাই? মৌলবীরে গাইল দে এনেন গরি, হাউয়া না নিজর মিক্কা। কেন দুনিয়ারে ধমক লাগাইয়ে? আছে না ধমক? ন মাতন কা? ইবা কি মাইনষে মাইরগে দে না, নাকি আল্লাহ মাইরগে দে? ব্যাং মাইরে তো আওয়াজ আছে, আল্লাহর মাইরত? গোস্ত রাঁধিত ফারিবে দে, হাইত ন ফারিবে। রাঁধিবো দে একজনে, হাইবো দে। ইতাল্লাই আল্লাহ হদ্দে, তুই কোরআন লইয়স, তুই কোরআন লইয়স। আজকে দুনিয়াত গোডা রাজত্ব গরর দে, তুই লেহিত ফারর দে, তুই উপন্যাস লেহিত ফারর, পেপার লেহিত ফারর, বক্তৃতা দিত ফারর, বিবৃতি দিত ফারর, তোর নামে বই ছাপর, দলিল ছাপর, তুই হনোদিন বাঘে সুন্দরবনত এক্কান দলিল ন রাহে, ইয়ান আঁর জাগা বুলি হই। গরু এতদিন গোয়ারাত থাইক্কে দে, হনোদিন দাবি ন গরে দে, ইয়ান আঁর গোয়ারা হইয়ে দে। তোরে আঁই রেজিস্ট্রি গরি দি দি, বেগ্গিন শিখাই দি, শুধুমাত্র তুই কোরআন লইয়স যে, সুবহানাল্লাহ ন লইলে দে। কোরআনর বিপক্ষে ভোট কিল্লাই দস যে, হদ্দে আঁরে 5 বন্দা আবুল বিড়ি দিয়ে এক্কু। গত বছর আঙ্গারাইন্না উগ্গুয়া ফাডা বেচা গিয়ে দে 1,65,000 টিঁয়া। আর মুসলমানে 5 বন্দা বিড়ি দিয়েরে ভোট দি ফেলার দে। ফাডা চলে না চলে না। এত ফাডা। الرحمن علم القرآن خلق الإنسان। যদি কোরআন ন শিখিবি বুলি হতি, হান বাজাই ন দি কোরআনল্লাই, خلق الإنسان, তোরে ন বানাইতাম, علمه البيان, তোরে হতা হইবার শক্তি ন দিতাম। 21শে ফেব্রুয়ারি তুই ভাষা দিবস গরি ন ফাত্তি। ইন বেগ্গিন আঁই রহমান দে দি দি। এক্কানও তুই ন দস। তোর বাফে তোর হতা ফুড়াইতে কি না? আরো আজিয়া হদ্দে, ঢাকা ইউনিভার্সিটির ফোয়ালে লুকাই কে রাইক্কে নিজরে নিজে। হস কি রে, আন্দাজে মান্দাজে হতা হদ্দে তুই। হদ্দে ইতারা নিজর ফরিচয় ন দে। আর জনর ফরিচয় দিয়েরে থাইক্কে দে। বাফ ফুতে চাইরো জনে বই টেবিলত ভাত হাইলে, গোফন বৈঠক হই চাইরো জন লই গিয়ে গই। আরে ফরিচয় প্রকাশ গরিবো কেন আর হস না। হাউয়াল্লাই অক্কলত্তুন বড় দুশমন অইলদে হন? কুকিল। হ্যাঁ, কুকিল। ইতে কুকিলর আওয়াজ উদ্দা সইন ন ফারে। এক গজা দুঁরাই দে। চাইয়ন না। এক গজা দুঁরাই দে। তই ইতাল্লাই দুঁরানি হাই দে এক গজা, ইতে বাহা বাঁধি ন ফারে। কুঁইলে কি বাঁধি ন জানে? বাহা বাঁধি ন জানে তো। হয় তুই বাইচ্চা কেন ডিম হডে ফারে? কুঁইলে উদ্দা কুঁইলনি দোনোজন বাহা বাঁধিবাল্লাই ইক্কে ইক্কে চায় নি, হাউয়ায় দুঁরাই লই যাগই। কুঁইলনি হয়দে, আঁত্তু তো ডিম ফরি যাগই, ফানলা, হালিয়া ফরিবো বুতুর। তুঁই বাহা ন বাঁধিলে আঁই কেন গরি দিম, তুই বরবাদ যাইবো। ভবিষ্যৎ বংশধর তো তাই বুত থাইকতো ন, ভিডত বাত্তি জ্বালাইবাল্লাই তুই কি আইস্তো? হদে, এই কমবক্ত তো হাউয়ায় আঁরে বাহা বাঁধিতো ন দে। কি? হনে? মেসত থাইকতো ন দের, অডে থাইকতো ন দের, বাহাত থাইকতো ন দের, হনো ইক্কা থাইকতো ন দের, অফিস থাইকতো ন দের, ব্যাগ ঘরত থাইকতো ন দের। হতে কেন গইত্তাম? হদে আঁই উন্দি থাইক্কুম নি, তুই উন্দি থাবি। তই হদে আঁই ইন্দি ডাইক্কুম, আঁরে যেত্তে দুঁরাই লই যাইবি গই, তুই আইয়েরে ইতার বাহাত্তুন ডিম্মুন ফেলাই দি, তুই মারি দিবি এডে। কি মারি দিয়ে দে? হাউয়ার বাত মারি দিয়ে দে। হাউয়ায় দেহের দে, উগ্গুয়া নাই, হদে বাহ, গেই গই তো শত্রু। কি গেই গই? এই দেশত আর ইসলাম টিঁয়াই থাইকতো ন। বেগ্গুন শেষ অই গেই গই। মৌলবীও মারি ফেলাই, আর হঠাৎ জেলত গলাই দি। এডে আর ইসলাম। হাউয়া ইল্লা হতা হয় দামিশকা। অ ভাই, হতদিন বাদে যেত্তে বাইচ্চা ফুইট্টে। কি ফুইট্টে দে? বাইচ্চা যেত্তে ফুইট্টে, বড় খুশি, আঁত্তু ফই। কি এই দে? যেত্তে এক্কানা, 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 এক্কানা লসেরগে সসেরগে ইয়ে আগর এরা হার। কিছুদিন বাদে ফোয়ারে বড় আদর গরি হদে, আবা, হ চাই কা, ইতে হদে কু। চোখ মুখ এইল্লা অই গিয়ে, কি? কা, হদে কা না কু। তে হদে হোয়ালত আত মারের দে। যার বংশ ধ্বংস গইত্তাম চাইলাম, ইতার বংশ রই গিয়ে গই, আঁর বংশ। তুই ইতারে বাহা বাইনতে this না, ইতাল্লাই তোর বাহা বুতর ডিম ফারি দিয়ে দে। হাউয়া হইল দে নয় না, ঢাকা বিশ্ববিদ্যালয়র ফোয়ালা মিলি শেষ অই যাইবো গই, আর কেউ থাইকতো ন, এডে যেত্তে লাইমতো গিয়ে বেয়নে হদে কু। হাউয়া ন, কা ন হর। বেয়ন দেখি। অনে তো হারাফ লার হতা ইন। মর্যাদা বুঝন, নিজর মর্যাদা বুঝন, অনে হন, অনরে কিল্লা বানাইয়ে আল্লাহ। অনরে কিল্লা বানাইয়ে আল্লাহ, কিল্লা ফাটাইয়ে। নিজর মর্যাদান বুঝন। আঁরে কোরআনর হারনে ফাটাইয়ে দে। কোরআনর শিক্ষাল্লাই ফাটাইয়ে দে। কোরআনর প্রচারল্লাই ভাষা দিয়ে দে। কোরআনর প্রচারল্লাই লেহার মতো আল্লাহ তাআলা নিয়ামত দান গরিয়ে দে। আঁই যিন্দি যেদ্দুর গরা ফরে, হতায় অক, বার্তায় অক, টেলিফোন অক, ফেসবুক অক, ভাইবার অক, হোয়াটসঅ্যাপ অক, দুনিয়ার যত হাম গরিগম, কোরআনর ফক্কে গরিগম, আর কিছুর ফক্কে ন গরিগম। ইতাল্লাই মানুষ বানাইয়ে দে, খালাকাল ইনসান। আর যুদি আঁই ইয়ান ন ফারি, আঁই মানুষ ন, আঁই দুই ঠেঙ্গিয়া। কি? দুই ঠেঙ্গিয়া। আঁই আবু জাহেল। আঁই আবু লাহাব। আঁই উতবা। আঁই শাইবা। আঁই গরু। আঁই ছঅল। তাইলে আল্লাহর কোরআন, আল্লাহ হদ্দে এত্তর আসমান, এত্তর জমিন, আশ-শামসু ওয়াল কামারু বিহুসবান। বেগ্গুনে হিসাব মানি চলের দে। একজনও বেহিসাবি ন চলে। তুই কিল্লাই বেহিসাবি চলিবি, মুসলমান? তোরে ক্ষমতা দিয়ে দে, ক্ষমতাই নাই। একদিন দিত ফারি, আবার একদিন হারিলে ফেলিত ফারি। 4 তারিখ ডইল্যা অইবো, আর ডইল্যা অইবো। হনে লই ফেলি দে? রাজনীতিবিদ অলে? রাজনীতিবিদ অলে ক্ষমতা হারি লইতে কি নাকি? ও দে ঈদর ফরে আন্দোলন গরিবো হই দে। হতে। ও দে ঈদর ফরে, ফত্যি ঈদর ফরে, ফত্যি ঈদ, ঈদ ন ফুরের আন্দোলন। আর হদ্দে ফোয়ায় কা মাতের? তো হনে মাতিবো? বুড়ারে দুঁরাই দিচ্ছ না তুই, তোর ফোয়ায় ন মাতিবো না? ফোয়ারে হদ্দে তুই কা হইবার লাই, ফোয়া হদ্দে। ফোয়া এনে ন আইয়ে, তুই ইতার মা বাবারে দুঁরাইয়্যস যে, ন মাতন কা? তুই আইস্যে দে, ন আইস্তো না। ইন বেগ্গুন কু ফোয়া, ইন বেগ্গুন হা ফোয়া না। আল্লাহ, আল্লাহ, আল্লাহ। والشمس والقمر بحسبان والنجم والشجر يسجدان والسماء رفعها ووضع الميزان ألا تطغوا في الميزان. বন্দারে, তোরে এক্কান মিজান দি, হতা হইবার সমত মাফি হবি। হাজ গরিবার সমত মাফি গরিবি, দেশ শাসন গরিবার সমত মাফি গরিবি। হবরদার, জুলুম হনো অন্নি, ফাল্লাত তুলি মাফিবি, আঁর দ্বারা মাইনষর উঅরে হনো জুলুম অন্নি। আমি আল্লাহত্তুন এদিক্কিন শক্তি থাকন সত্ত্বেও আমি খোদা হাররামতু নফসি, আমার নিজর নফসল্লাই আমি নিজে জুলুমরে হারাম বানাই ফেলাই। আঁই কিয়রে জুলুম ন গরি। এদিক্কিন শক্তি থাকন সত্ত্বেও। তোরে এক্কানা গরি ক্ষমতা দি, তুই কিল্লাই জুলুম গরিগস? তুই মনে গরস দে তোল্লাই কিয়াই নাই, কিয়াই ন লাইবো, কিয়াই লাইগতো ন। তুই দুনিয়ার বেয়ানরে দুঁরাইয়্যস, কিন্তু তোর বাবু তুই যে কুর অই গিয়ে তুই ইয়া। এন গজব আইবো দে বন্দা, আল্লাহর কোরআনত্তুন যুদি দূরে যস দে অয়, আল্লাহর কোরআন লই খেলা হস দে অয়, আল্লাহর কোরআনর ফাকি অল লই যুদি বেয়াদবি গরস দে অয়, আমি আল্লাহ তাআলা এমন শাস্তি দিয়ুম, যিন আগেও দি, কোরআনত হই, নমরুদরে দি, ফেরাউনরে দি, সাদ্দাদরে দি, গোডা দুনিয়ার বেগ্গুনরে, কারুনরে দি, আঁত্তে তোরে দেতে ইন হষ্ট ন অইবো, হারন আঁই বুড়া নই, আঁই বুড়া বানাই দি। আল্লাহ বুড়া অয় দে না বুড়া বানাই দে? এন বিফদত ফরিবি দে, আল্লাহ হদ্দে, গোডা দুনিয়ার মুসলমান আজি বিফদর একমাত্র হারন অইলদে আল্লাহর কোরআনর। যে হারনে তারে আল্লায় ভাষা দিল, এই ভাষারে আল্লাহর কোরআনর ফক্কে হতা ন হর, ইতে ধর্মনিরপেক্ষতার ফক্কে হতা হয়, ইতে মোদির ফক্কে হতা হয়। আঁরারে সারা জীবন শিখাই দে, এইগুনল্লা মোদির লই বেয়াদবি ন গরিস, হদ্দে কি, হদ্দে উস্তা আবি দি। ন মাতন কা? ইয়া, উয়াস আঁই তাইর দিনে ইতা তার দে। আঁই হাঁদের দিনে ইতা হাঁদের দে। রুগী ইতা ন ফার দে না, আঁই ন ফাইদ্দি। কি শিখাই দেখ্যো? কা শিখাইতো চাই দে? উদে কি? ফোয়ালায় হদ্দে না, কা ন। ইতাল্লাই আগে সংবিধান বাফর উগ্গা লই, জামাইর উগ্গা লই, ভাইয়র উগ্গা লই, হাক্কুর উগ্গা লই, বউত সংবিধান। ন মাতন কা? লইয়্যে। সাম্মদি সংবিধান কি হাক্কু, বাজি, বদ্দার উগ্গা লইয়্যুম, জামাইর উগ্গা লইয়্যুম, নাকি আল্লাহর উগ্গা লইয়্যুম? হারগুয়া লইয়ুম দে? আল্লারগুয়া লইয়ুম। আচ্ছা, মোদি আল্লার সংবিধান কায়েম গইত্তো গেলে মোদির ফিট বারাই উগ্গো ভোট মারা ফরিবো না? ন মাতন কা? আল্লাহ ডরাও। অনে যে হতা হইত্তারন, চলিত্তারন, মানুষ হিসাবে অনর মর্যাদা অইয়ে দে। মানুষ, মানুষ, আঁই মানুষ। এ হতা দুনিয়াত মর্যাদা অইয়ে দে শুধু কোরআনর হারনে। ও তো মুসলমানর হতা হইদ্দে না, মানুষ, মানুষ, মানুষ। আরে, এর ভুতরে তোরে মুসলমান বানাই আল্লাহ হদ্দে, মানুষর ভুতরে তোরে মুসলমান বানাই। آدمیت داده‌ای، باز هم مسلمان کرده‌ای. ای خدا قربان شوم، احسان بر احسان کرده‌ای. ও আল্লাহ, তুঁই আঁর উঅরে এত্ত রহম কেনে গইল্লা? আঁরে মানুষ বানাইয়ো দে ইয়ানল্লাই এক শুকরিয়া, মানুষর ফরে তুঁই আঁরে মুসলমান বানাই দিয়ো আল্লাহ, ডবল শুকরিয়া। তুই কেনে আল্লার আইনর বিপক্ষে হতা হস? তুই কেনে জালেমর পক্ষে হতা হস? তুই কেনে আঁই আবার, আঁর আফা, আফা, আবার আইর বুলি হস? কি আইয়র দে হতা আঁই আবার আইর, ফলা হতা ঘরর দোয়াই ফেলা, ইদু ফেলা ইদু। কি বাই ফেলা? খবরদার, আঁরে এডে হইজ্জা বাজিলে হয় দে, হয় দে আক্কু দেইলে নি ফুয়াইন হইলে বেয়াদব, হয় তুই ফুয়ার লগে মাতর। হয় না, না হয়? তুই বুড়া মানুষ, হাল্লা মাতর, ফুয়ার লগে মাতর। হারন ফুয়াইন এন জাত, ইউন হনো মিক্কা গেলে অসুবিধা অই যাইবো। তুই ফুয়ার লগে মাতিলি? ইতাল্লাই আল্লাহ এন ধরা ধরি দে, বিপদত ফইল্লে দোয়া ইউনুস ফরে মানুষ। কি ফরে দে? কিন্তু আল্লাহ তাআলা এন অবস্থা গরে দে, কিয়ারে কিয়ারে এন গোস্সা অয় দে, দোয়া ইউনুস ফরিবার টাইমত দে। এইলে বলে মানুষ উগ্গো বিপদত বাজি, দাই গিয়ে, দুঁড় দোহনে দুঁড়ে না, যাই যাই হনো মতে দেহে দে, শত্রু টত্রু আড্ডা দে নাই। একজনে হদ্দে কি দে, হদ্দে ভাই, আর 45 মিনিট সময় পেলে আঁরে কি গরি ফেলাইতো?